শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর পেইসানাত আজি হাবিরে ভক্তি কাত করিয়া আহানির কারণহান ইলতাই আজি 19শে মে, বাংলা ভাষার সংগ্রামে আসামর মাটিতে বরাক ভ্যালিতে শিলচর রেল স্টেশনে 1961-র ইংরেজির 19 মে যে 11গ ভাষা শহীদ অসিলা, নিজর মাতৃভাষার কা শহীদ অসিলা, তানুর নিঙে নিংসিঙে আমি বরাক উপত্যকার জনবসতি মানু হিসাবে বাংলা ভাষার মাধ্যমে আমার শিক্ষা গ্রহণ, ধর্মীয় আচরণ, ধর্মগ্রন্থ, আমার সাহিত্য সংস্কৃতি হাব্বির উন্নয়নে এ বাংলা ভাষার অবদান আমি অস্বীকার করে নোয়ারিয়ার। তাই আজি নিজর মাতৃভাষার কারণে মাতৃভাষার লেরিক তামকরানি দাবিল আসাম রাজ্যে যে ভাষা আন্দোলনর ইতিহাস এহান, আমি অসমীয়া ভাষার আন্দোলনর ইতিহাস, বাংলা ভাষা আন্দোলনর ইতিহাস, বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর ইতিহাস আমি পাহুরে নোয়ারিয়ার। বাংলা ভাষা আন্দোলনে ঔ সময় বিষ্ণুপ্রিয়া মণিপুরী সমাজর অবদান বাংলা ভাষার আন্দোলনর ইতিহাসে ঔহান বিষ্ণুপ্রিয়া মণিপুরীর অবদানরে বাদ দিয়া বাংলা ভাষা আন্দোলনর ইতিহাস আমি লেংকরে নোয়ারিয়ার। বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠী, এ জাতিগোষ্ঠী এহান ধর্মনিরপেক্ষ এবং অসাম্প্রদায়িক জাতিগোষ্ঠীহান। সরল এবং সত্যনিষ্ঠ জাতিগোষ্ঠীহান থকইয়া ভারতের স্বাধীনতা আন্দোলনে যেসাদে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর মানু অংশগ্রহণ করেছিলা, ঔসাদে বাংলা ভাষা আন্দোলনেও আমার সমাজর মানু অংশগ্রহণ করেছিলা, অসমীয়া ভাষা আন্দোলনেও আমার সমাজর মানু অংশগ্রহণ করেছিলা। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ আরাক ভাষাহানরে নিজর ভাষাহান করিয়া গ্রহণ করতে, আরাক সংস্কৃতি এহানরে শ্রদ্ধা করতে, ধর্মরে শ্রদ্ধা করতে আমি কুণ্ঠাবোধ না করেছি, এবাকাও না করিয়ার। ঔহানে উত্তর পূর্বাঞ্চলে হাবিত্ত উন্নত সংস্কৃতি আহানর অধিকারী অনা পারেছি আমার সমাজহান, উন্নত ধর্ম আহানর অধিকারী অনা পারেছি, উন্নত সভ্যতাহান আমি সংরক্ষণ করিয়া থনা পারেছি। বিষ্ণুপ্রিয়া মণিপুরী সমাজর মানু যেগ যেপিতৌ থাকা যে কোনো জাতিগোষ্ঠীর লগে মিলিয়া ঔ জাতিগোষ্ঠীর লগে আপন অইয়া থানার মতো উদার চরিত্রহান থানার কারণে আমার মানু জঙ্গলেও থাকাগা, জঙ্গল উহানাত তানুর ঔ জাতিগোষ্ঠী মানুর লগে মিলিয়া শান্তি বজায় থইয়া শান্তিতে থানা পারতারা। কার্বি আংলং যেতা আছি, ডিমা হাসাও যেতা আছি, গুয়াহাটিতেও যেতা আছি, ত্রিপুরার বিভিন্ন অঞ্চলতো যেতা আছি, আমি যে অঞ্চল আমি হয় minority, absolute minority, কিন্তু কোনো জাতিগোষ্ঠীও আমার লগে সংঘর্ষে নাইতারা, আমার লগে সম্প্রীতি বজায় থইয়া চলানির কারণ হইলতাই আমার পূর্বপুরুষ, আমার জেনেটিক, আমার রকতেতা সংস্কার প্রাপ্ত ইয়া মণিপুরে বিভিন্ন বিবর্তনের মধ্যে নিজর ধর্ম সংস্কৃতিরে রক্ষা করিয়া আমি মণিপুর ত্যাগ করেছি দিনুহানো ঔ আদর্শ আলো আমি থানা পারেছি। ঔহানে আজিকার দিনে আমি বাংলা ভাষার এই আন্দোলনে বরাক উপত্যকার নেতৃত্ব দেছেগো আমার বিষ্ণুপ্রিয়া মণিপুরীগ। গণসংগ্রাম পরিষদ যেহান গঠন অছিল বাংলা ভাষা আন্দোলনের, সেই গণসংগ্রাম পরিষদর সভাপতিগ আহিলতাই ভূপেন্দ্র কুমার সিংহ মণিরাজ, আমার প্রতাপগড়র মানুগ, অরিজিনালি বাংলাদেশর অরিজিনাল। মণিরাজ সিংহ, ভূপেন্দ্র সিংহ মণিরাজ, তা বাংলা ভাষা আন্দোলনের গণসংগ্রাম পরিষদের সভাপতিগ আছিল। এবং তা নিজে বাংলা ভাষা আন্দোলনের মুখ্য ভূমিকাত থাইয়া নিজে পত্রিকা নিকালিয়া বাংলা ভাষায় এ ভাষা আন্দোলনে বাংলা ভাষার বিকাশে কাম করিয়া গেছিলগা। করিমগঞ্জের দৃষ্টিপাত পত্রিকা আজিকার বরাক উপত্যকার বহুল প্রচারিত সাময়িক প্রসঙ্গ, নববার্তা, যুগশঙ্খ, এতার বহু আগে করিমগঞ্জে দৃষ্টিপাত পত্রিকার সম্পাদক অইয়া মণিরাজ সিংহ গিরকে হুদ্দা বাংলা ভাষার কা নাগই, ডিমা হাসাও, ডিমা ভাষাহানর কাও তা দৃষ্টিপাত পত্রিকাহান, দ্বিভাষিক পত্রিকাহান হংকরেছিল। বাংলা ভাষা এবং ডিমাসা ভাষা। এবং লগে লগে আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর বিকাশর কা বুলিয়া ফাগু পত্রিকার উপদেষ্টাগ অইয়া করিমগঞ্জে ফাগু পত্রিকা নুকুলেছিল, যেহানাত মণিরাজ সিংহর ভূমিকা আছে। মণিরাজ সিংহ নিজে সাহিত্যিক নাগই, কিন্তু বিখ্যাত সাংবাদিক আগো। আমার সমাজর মানুয়ে অনেকগই এতা হার না পাসি। এতা মণিরাজ সিংহ মহাসভারও, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার সভাপতিও আছিল। এবং পরবর্তীতে মহাসভাহান যেবাকা নন্দকিশোর জগৎমোহন মহাসভার দুহান যেবাকা অছিল বাকা, মহাসভা ত্যাগ করিয়া বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভা গঠন যেবাকা করলাগা 1985 ইংরেজিতে, দুর্লভছড়ার আমরখাল অধিবেশনে মণিরাজ সিংহ গাছি আমার নন্দকিশোর, এপেই কথাহান উল্লেখ করিক, মণিরাজ সিংহর রাজনৈতিক বিচক্ষণতার কারণে ঔদিন দিনে তানুর টিম আহান আসিলা। আজি ঔহান আমার নুয়া জেনারেশনে হারপানি থক। আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর মাধ্যমে সমাজ চেতনা, ধর্মীয় চেতনা, সামাজিক জাগরণ, এ বিরাট অধ্যায় এহান আমার নুয়া জেনারেশন কিন্তু এহানাত অন্ধকারে আছি। যে বিষ্ণুপ্রিয়া মণিপুরীর যে হুনার তেই পাঙর মানু আকতা আসিলা, যেতাই বরাক উপত্যকাগ এবং মণিপুরী সমাজ এহানরে রাজনৈতিক ক্ষেত্রে, বিভিন্ন ক্ষেত্রে উজ্জ্বল তারকা ইয়া আসিলা। এ মণিরাজ সিংহর ইতিহাস এহান যে এতাপারা বরাক উপত্যকার ভাষা আন্দোলনে বিষ্ণুপ্রিয়া মণিপুরী আগরে গণসংগ্রাম পরিষদর সভাপতিগ করানি, তার রাজনৈতিক বিচক্ষণতা নাই থাইলে ঔহান নাঅর। এবং নন্দকিশোরর মতো নেতাগরে তানু হাব্বিয়ে উবা করেসিলা এবং এমএলএ হংকরেসিলা। এ নন্দকিশোর সিংহ গিরক বাঙালি জাতির পূজনীয় ব্যক্তিত্ব আহান। নন্দকিশোরর অবদান বাঙালিয়ে কোনোদিন পাহুরে নারতাই। আমার লগে বাঙালিয়ে যেবাকা কথা টটরিয়ার, আমি গর্ববোধ করিয়ার নন্দকিশোররেলো, ভূপেন্দ্র মণিরাজরেলো, যে তানু বাংলা ভাষাহানরে প্রতিষ্ঠা করানিকা বুলিয়া এমএলএ পদত্যাগ করেসিল নন্দকিশোর। অথচ এবাকা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ আদর্শ অনুসরণ করানি থকহিলতা মণিরাজ গাছির, আদর্শ অনুসরণ করানি থকহিলতা নন্দকিশোর গাছির। এ নন্দকিশোর সিংহ গিরক ঔদিনকার দিনে কাছাড় ডিস্ট্রিক্ট কংগ্রেসর সভাপতিগো আসিল। আজিকার হাইলাকান্দি, করিমগঞ্জ, কাছাড় তিনগো মিলিয়া ডিস্ট্রিক্ট আগ, এ ডিস্ট্রিক্টর সভাপতিগো আহিলতা 2%ও নাগই কমিউনিটি আহানর শৌ আগ, যেগর নাং নন্দকিশোর। যেগর ফটো সমাজর ঘরে ঘরে টাঙিয়া থনা থক। মইনুল হক চৌধুরীর সময় যে গিরকগই সোনাই কনস্টিটুয়েন্সিত মইনুল হক চৌধুরীর মতো নেতা আগর লগে প্রতিদ্বন্দ্বিতা পেয়া করে পারেসিল এবং শিলচরর বুকগত এমএলএ অনা পারেসিল শিলচরে আমার মানু পঞ্চায়েত আগ, জেলা পরিষদ আগ, নিজস্ব ক্ষমতালো উবা অনা সম্ভব। ঔ জাগাত বৃহত্তর শিলচর টাউনর সিট এহান, এ সিট এহানর এমএলএগো আসিল। এ মহান ব্যক্তিত্বতার কথা আজিকার দিনে আমি সমাজর মানুরাং ফৌ করে দেনা। বিবেকানন্দই মাতেসিলতা বীর পুরুষর য়ারিল শৌ এতারে যদি ডাঙর করিয়ার, উতাইলে এ শৌ এতা ভবিষ্যতে বীর পুরুষ অইতাই। আমি নন্দকিশোরর য়ারি, মন্ত্রী বিমল সিংহর য়ারি, ভূপেন্দ্র সিংহ মণিরাজ গাছির য়ারি ফৌকরানি অশেষ প্রয়োজন, বিশেষ প্রয়োজন। এ নন্দকিশোর সিংহ ঔদিনকার দিনে মহাসভারও সভাপতিগো আসিল এবং ভূপেন্দ্র সিংহ মহাসভার সভাপতি। ঔবাকা মহাসভাহানাত কৌলি নেয়সিল, দ্বিধাভাব নেয়সিল। আজিকার মহাসভাহান যেহান রেজিস্ট্রেশন অসে, এ রেজিস্ট্রেশন অসে মহাসভাহান নন্দকিশোর সভাপতিগো অইতে ডক্টর কালীপ্রসাদে সংবিধানহান লেখে দিয়া, ঔদিনকার দিনে অধ্যাপক, গুরুচরণ কলেজর অধ্যাপক বিমল সিংহ, তানুরাতে মহাসভা রেজিস্ট্রেশনহান অসিল। নন্দকিশোর গাছি, গোলাপবাবু ওজাগাছি, কামেশ্বর ওজাগাছি, আমার পাথারকান্দির গোপেন্দ্র কুমার সিংহ এডিসি, আমার দুর্লভছড়ার গোকুল সেনা সিংহ, তানু ঔদিনকার দিনে বাই বার্থ মহাসভা এবং রেজিস্ট্রেশন মহাসভা দুহানার গোসানাত শেষিয়া গিয়া নন্দকিশোর আসি মাতেহিলতাই মেম্বারশিপর মাধ্যমে মানু আগই মহাসভাত হমা পারানি, মানু আগই মহাসভাত টটরা পারানি। এবাকাও আমি সাংবিধানিক পদ উগত না থানির কারণে যেগৌ গক্কয়া মহাসভাত হমা পারতারাগা, কথাহান টটরা পারতারাগা, উচ্ছৃঙ্খল পরিবেশ আহান সমাজে দেখা দেছে। কিন্তু আমার পূজনীয় ব্যক্তিত্ব উতাই আমারে সঠিক পথ দেখা দেছি। মোর প্রসঙ্গ এহান অন্য গদে গেলগা। আজিকার দিন এহান বাংলা ভাষা আন্দোলনে নন্দকিশোর সিংহ গিরকর অবদান, আজিকার 19শে মে ভূপেন্দ্র সিংহর অবদান টটরতে গিয়া সমাজর নন্দকিশোর গাছি, ভূপেন্দ্র গাছি, বাংলা ভাষা আন্দোলনে জড়িত অইলেও নিজর সমাজর তো দূরেই আর চিন্তা না করেছি, সমাজর চিন্তা করিয়া গেছিগা। তাই আজিকার দিনে 1961 ইংরেজির 19শে মের ভাষা আন্দোলনে শহীদ অসি 11 শহীদ তানুর চরণ খয়াত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত সাজারাং ভক্তি কাতকরুরি। আজি আমার বরাক উপত্যকাহান, শহীদর উপত্যকাহান, 11গো শহীদর লগে 12গো শহীদ হংকরিয়া বঙ্গ সাহিত্য পরিষদে যেবাকা শহীদ দিবস পালন করতারা অপিত 11গো শহীদ না দিয়া 12গো শহীদর দাবি করতারা। এবাকা শিলচর রেল স্টেশনগরে ভাষা শহীদ রেল স্টেশন দাবি করতারা। ঔসাদে আমিও মহাসভার আমার সমাজর বিভিন্ন সংগঠন বিলবাড়ি রেল স্টেশনগরে আমি শহীদ সুদেষ্ণা রেল স্টেশন দাবি করে পারিয়ার। শিলচর রেল স্টেশনগো ভাষা শহীদ রেল স্টেশনগো অনার লগে লগেই আমি বিলবাড়ি রেল স্টেশনগরে আমার শহীদ সুদেষ্ণা রেল স্টেশন ঘোষণা করানির পতাকা আমি লগে লগে পিতাঙাই। এবং এহানাত বরাক উপত্যকার হাব্বি জাতিগোষ্ঠী আমার লগে থাইতাই। কারণ আমার অবদান, আমার সমাজর অবদান, আমার পূর্বপুরুষর অবদান বাংলা ভাষা আন্দোলনে, মি মাতিয়া গেলুগা, এ বাংলা ভাষা আন্দোলনে মণিপুরী সমাজ ঝাঁপিয়া পড়েছিলা। উবাকা আমার ভাষা আন্দোলনর, বাংলা ভাষা আন্দোলনর প্রভাবে আমিও আমারতা মাতৃভাষা লাগের বুলিয়া আমি খাইঠারে হারলো এলা দেনা বন্ধ করলাম। খাইঠারলো লেরিক দেনা বন্ধ করানির প্রচেষ্টা আরম্ভ অইল। এরে বাংলা ভাষা আন্দোলনের প্রভাবহান বিষ্ণুপ্রিয়া মণিপুরী জাতিরে জাগরণ করে দিল। যেই বাংলা ভাষা আসামে চালু অইল, বিষ্ণুপ্রিয়া মণিপুরীরাঙও হুসানা না করল যে বিষ্ণুপ্রিয়া মণিপুরীতাও তার মাতৃভাষায় লেরিক তামকরানির প্রয়োজন। কিন্তু আমি মণিপুরেত্ত আহানির পরে এ সরল জাতিগোষ্ঠী এহানে সুরমাবলী মণিপুরী অ্যাসোসিয়েশন, মণিপুরী অ্যাসোসিয়েশন এ শব্দগলো মেইতেই মণিপুরীর লগে যুক্ত অইয়া থাইয়া নিজর ভাষার প্রতি উসাদে আগ্রহ প্রকাশ করানি নানার কারণে আমার ভাষাহান চালু অইতে দিলই। আমারতাও শহীদ আগো গৌরব আহান সমাজহানাত থানার দিনহান অসে, যে কারণে ভাষা শহীদ সুদেষ্ণা 1996 ইংরেজিতে দৌ অনার পরে এ বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠী ওবিসি পেইলা, 149গো শিক্ষক পেইলা, দিলিয়াইলেও এ জাতিগোষ্ঠী মুর নত না করলা, নিজর মাতৃভাষারে আসামে প্রতিষ্ঠা করলা, ত্রিপুরাত প্রতিষ্ঠা অইল এবং সচেতনতার এবং বিশ্বাসর কারণে মেইতেই জাতিগোষ্ঠীর লগে একলগে থানার কারণে নিজর মাতৃভাষার দাবি উহান, জাগরণ উহান অইতে আমারতা সময় লাগিল। গোকুলানন্দ গীতিস্বামী গিরক অসব জাতির কারণেই অবতার আকি আইতারা, ধর্মীয় অবতার রূপ আইতারা, জাগরণর অবতার রূপ আইতারা। আমার সমাজে আরাক এমএলএ আগো গোকুলানন্দ গীতিস্বামী, তা কমিউনিস্ট পার্টির বিধায়ক আছিল, পরবর্তীতে তা কংগ্রেস দলে যোগদান করেছিল এবং নিজর বিধায়কত্বর গরিমা উহানরে বাদ দিয়া জাতি এহানরে হজাগ করিয়া ঘরে ঘরে ইমা ঠার এহানর জাগরণ এহান করে দিছিল। আজিকার দিনে সেই গোকুলানন্দ গীতিস্বামীর ইমা ঠারর প্রতি তার যে আত্ম উৎসর্গ, ইমা ঠারর ঠারে সন্ন্যাসীগ অনা, আমারতাও গোকুল ওঝারতাও বিশ্বলক্ষ্মী বাটিয়া খেইলে গোকুল লারু না বেলেইও কবিতা ঔতা খানি মুখস্থ করতে হিনর। গোকুল ওঝার হাবিত্ত ডাঙর প্যাথেটিক আকরুম প্রাণহান দিয়া তার আবেদন উহান হুনে দিক। উতাইলে আমি কৌলি করে নাও পারতাঙাই। উতাইলে আমি দল করে নাও পারতাঙাই। গোকুল ওঝায় যে কাদনহান কাদেছিল, যে হে বিশ্বর মানু, ভারত স্বাধীনতা অনার পরে হাব্বি স্টেটে নিজর মাতৃভাষালো স্টেট বাটানি অকরলা। ঔ সময় উহানরও পরিবেশ উহান আসামর মানে আসামিস ভাষালো আসামগো পেইলা, মণিপুরী ভাষালো মণিপুরগো পেইলা, মিজো ভাষালো মিজোরামগো পেইলা, নাগামিস ভাষালো নাগাল্যান্ড পেইলা, অরুণাচলর নিজস্ব ভাষায় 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 রাষ্ট্র যেবাকা অনা অকরল ঔপেইত এ মাইনরিটি জাতি এহান মণিপুরেত্ত আইয়া বিভিন্ন জাগাত স্ক্যাটার অইলা, জাতি এহানর ল্যান্ডলেস অইলা, সিকিউরিটিলেস অইলা, নিজের থানার ফামহান না পেইলা। ঔদিনকার দিনে মহাসভা সংগঠন এগর ছত্রছায়াগত হাব্বিহানে পুলইয়া আজি মহাসভা নাঙ এহানর প্রতি সমাজর শ্রদ্ধাহান উহান যে এ বিপদর দিনে সংগঠন আগো হিসাবে, মহাসভা রাজ্য আহান হিসাবে, দেশ আহান হিসাবে, জাতি এহানরে নির্ভয় বাণী আহান দেনা পারেছিল। এ নির্ভয় বাণী এহানলো মাতেছিল, আমি রাজ্য হারা অইয়াও থাক, দেশ হারা অইয়াও থাক, আমার মহাসভাহান আছে মাহিতে, আমারতা কোনো দল নেই। ঔহানলো মহাসভার প্রতি প্রত্যেক মানুর শ্রদ্ধা হাব্বিরাংও আছে, মোরাংও আছে। মহাসভার প্রতি শ্রদ্ধা নেই অনি মানেই ঔহান অধার্মিকতাহান, বিবেকহীনতাহান, ঔহান মনুষ্যত্বর অভাবহান। ঔদিনকার দিনে মহাসভা না থাইল ইস্তে নন্দকিশোরর সাদানে নেতাগরাং মহাসভাহার সভাপতিত্বহান না গেলেগা ইস্তে ভূপেন্দ্র মণিরাজগাছি, গোলাপবাবু আছি, কামেশ্বর ওঝা মহাসভার সভাপতিগো নাইল ইস্তে ঔদিনকার দিনর বিষ্ণুপ্রিয়া মণিপুরী জাতির অবস্থাহান কিহান অইল ইস। তাই আমি এখুরুম যেবাকা নিজে নিজে বেইবুনিয়ে বেইবুনিয়ে যেবাকা মতানৈক্য ইয়ারগা পেই গোকুল ওঝার কাদন উহান এখুরুম নৃসিংহনাথ এবং আমার এ জাতিহান রাজ্যহারা জাতি এহানর প্রাণহান হিসাবে মহাসভায় রক্ষণ করেছিল। আমি মহাসভা নাংহানলো যেবাকা কৌলি করিয়ার, মহাসভা নাংহানলো যেবাকা আমি সিদ্ধান্তহান দেনা যিয়ারগা ঔবাকা আমার পূর্বপুরুষ গোকুলানন্দ গীতিস্বামীরে নিংসিং অইলে, নন্দকিশোররে নিংসিং অইলে, আমি সাদে কঠোর সিদ্ধান্ত সমাজরে দেনা নুয়ারিয়ার। আজি মহাসভার ছত্রছায়াগত্ত নন্দকিশোরগাছি নুকুলিয়া গেলাগা। কামেশ্বর ওঝাগাছি নুকুলিয়া গেলাগা। গোলাপবাবু ওঝাগাছি নুকুলিয়া গেলাগা। ঔদিনেই মহাসভার গরিমাহান লমসে দিনহান, যেদিন নন্দকিশোর বেলিয়া গেলগা দিন ঔহান। নন্দকিশোর বহেছে স্টেজর গছানা জুতা পেয়া উড়াছি। উসাদে পরিবেশ পেয়া সমাজে অসিল। নন্দকিশোরে ঔতা হাবি মোকাবিলা করানি সমাজে কৌলি নাক বুলিয়া আলাদা করে সাহিত্য সভা আহান হংকরিয়া তানু দৌয়া গেলাগা। সেই সাহিত্য সভা, মহাসভা যেতাই চালিলা, কৌলিতে আহানর পর আহান চলিয়া যারগা। তো হাব্বি এখুরুমে চিন্তাহান করে দেনা, যে মোর সাদে, আমার শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থ দ্বাদশ অধ্যায়ে ভক্তি যোগে যস্মান্ন দ্বিজতে লোকো লোকান্ন দ্বিজতে চ যঃ হর্ষমর্ষভয়াৎ ভয়মুক্তো যো মদ্ভক্তঃ স মে প্রিয়ঃ। মি অন্যায়হান করেছু, উহান মোর আত্মাগই হারপার। মি অন্যায়হান করুরি উহান মোর আত্মাগই হারপার, আরাক আগরাং করানি দরকার নেই। তে মোর অন্যায়হানর কারণে সমাজ আহান, দেশ আহানর যদি ক্ষতি অর, তাহলে তে মি কমসে কম মরানির আগে ঔ সংশোধন উহান করিয়া যানা থক বুলিয়া যদি কোনো আগই চিন্তা করে ফেলতারা, উতাইতে শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থ এই সংস্কারর পথগ থদেছে। ঔ সংস্কারর পথগ ইলয়া গেলেগা লমইল। আমি মহাসভাত না যিয়ারগা, কিয়া বুলে আমি গেলেগা কৌলি অইতই। আমি আমার আলাদাই আছি, আমি সাহিত্য সভাতও নেই। কারণ সাহিত্য সভাত মি কট্টর দলবাজি জীবনেও নেই, নই মনে করতে পারে। যেখানে অন্যায়, সেখানে অন্যায়। আমি সাহিত্য সভা বলে দলবাজি করাটা আমার উদ্দেশ্য নয়, মহাসভা করে দলবাজি করা আমার উদ্দেশ্য নয়। যেদিন মহাসভাহানত্ত শেষিয়া নন্দকিশোর গাছি আইলা, সাহিত্য সভাহান হংকরলা, কাম করিয়া গেলাগা, এবাকা সাহিত্য সভার কমিটিহান জীবনেও রিজাইন নাইতাই, শ্মশানে গেলেগাও রিজাইন নাইতাই, সভাহানাত থায়াতে মতা লাভ নেই। বহু আগে মি সাহিত্য সভা এরাইলু, কোনো দলে নেই। চৈতন্য সাহস সংঘ হংকরেছি, নিরপেক্ষ, কোনো মনে মনে করতে পারে, এগো মহাসভার বিরোধীগো, এগো সাহিত্য সভার সাপোর্টার। ভুল, ভুল। আমরা ধর্মের সাপোর্টার, যথা ধর্ম তথাই কৃষ্ণ, আমরা কৃষ্ণ ভক্ত। মহাসভার কোনো ভুল সিদ্ধান্তহান নেয়া থাইলে উহান মাতানি, উহান মহাসভারে বিরোধিতা করানিহান নাগই। সাহিত্য সভায় কোনো ভুল আহান করিয়া থাইলে উহান মাতে দেনা, উহান সাহিত্য সভার বিরুদ্ধে যানাহান নাগই। মোরতা উপিত গিয়া ভগবান পেইতু থাং। মহাসভার এগেইনস্টে লাগিয়া, কোনো ব্যক্তি আগর লগে লাগিয়া, আমি ভগবান পানাহান হইলেতে পেইং। তা সমাজর লাভ আহান অরহান হইলেতে লাভ অক। কিন্তু আমি ধর্মীয় সংগঠন, সমাজ সংস্কার, এতারে মাততারা প্রেসার গ্রুপ। আমি ইলাংতাই প্রেসার গ্রুপর মানু। কুঙ্গই সার্টিফিকেট দিয়া পয়সা পেইতাই, কুঙ্গই বিএমডিসিত্ত পয়সা পেইতাই, কুঙ্গই কিতা করতাই, লাভ করতাই, লাভ খাতা অঙ্কতা, ব্যবসায়াত্মিকা বুদ্ধি সমাজো ন বিধীয়তে, গীতার কথাহান। সমাজ সেবা করতে ব্যবসার মানসিকতালো সমাজ সেবা করলে, হ্যাঁ, সাময়িক ফুর্তি পেইতেই, ইনকাম খানি করে পারতেই, নাং খানি কামা পারতেই, ফুলর মালা খানি পানা পারতেই, that is temporary. কিন্তু selfless service, a selfless service not for external satisfaction, but for soul satisfaction, internal. Me হবা কাম আহান করিয়া মানসিক শান্তি পানা, মানুয়ে মোরে কিগো বুললা না বুললা, that is another thing. OLA কৃষ্ণই বারে বারে অর্জুনরে মাতেছিলতা, অর্জুন, এগো তর বেয়কগ, এগো তর খুড়তাকগ, জেরতাকগ, এগো আপনজনগ, যে অন্যায় করে সে কোনো আপন হইতে পারে না। পৃথিবীর মধ্যে আপনজনগ ঔগ, যে সৎ পথে থাকে সে আমার আপনজন, যে অসৎ পথে থাকে সে কখনো আমার আপনজন হইতে পারে। তার লগে মোর ব্লাড রিলেশন থাইলেও, কংসর লগে কৃষ্ণর ব্লাড রিলেশন আছিল, কখনো কংস কৃষ্ণের আপনজন নয়। তুমি অন্যায়কারী। তাই আজি আমি আজিকার দিনে এ সমাজ এহানর মহাপুরুষ যেতাই বাঙালি জাতির গজে ডমিনেশন করেছিলা, আমি আমার জাতহানর গজে ডমিনেশন করে নোয়ারিয়ার। অনিল গৌতম ফেইলার সভাপতি আগো, আমার কৃষ্ণবল্লভ কাকার য়ারি নাউদিক, বয়োজ্যেষ্ঠ মানুগ বুজন অসে, তার পক্ষে আস্তা সমাজহান থায়া অধিবেশন করানির পরেও তা মুষ্টিমেয় মানু কতগরে বুঝিয়া আনে নারের, ও কিসাদে সাকসেসফুল সভাপতি, ও সভাপতিত্বহান মোরে দিলাইসতে। সেকেন্ড আহানর ব্যাপারহান, whole society respect you. You have a majority population. You have the opportunity to unite the society very easily because you have majority. Majority people support you. But কতগো মানুর মনর দুঃখহানি আসে হানি, ডাকহান দিয়া, ডাহিয়া কল করে দিয়া, তানুরে অ্যাকসেপ্ট করে দিয়া, হ্যাঁ, মানে ম্যানেজমেন্ট করে নারলেতে আমার অপা অপায় হংকরেসি মহাসভার সেই আদর্শহানতে এহান না অই নাই যে সমাজর ভিতরে বিশৃঙ্খল করিয়া আমি রাজত্ব করানি। মোরে কোনোগই মাত্তাই, মহাসভার সভাপতিগো সমালোচনা করুরি বুলে, সমালোচনাহান নাগই। দুর্দিনে এ মহাসভা রাজ্যহান অইয়া আস্তা সমাজহান কল করে পারানিহান, that is called Mahasabha, not division. Division Wuhan পাপহান, ঐক্যতা আনানিহান ধর্মহান। বৃহত্তর বাংলাদেশর মানু চেয়া আহিতা যে যেহেতু পপুলেশন এহান আসামে মণিপুরী পপুলেশনহান নিয়াম। বৃহত্তর ত্রিপুরার মানু চেয়া আহিতা, ত্রিপুরার মানুয়ে কোনোদিন না মাতেছি যে মহাসভার নেতৃত্বহান আমি ত্রিপুরাত নিকা বুলিয়া, বাংলাদেশর নেতৃত্বহান নিকা বুলিয়া। আসামর মানু আকখুরুম বাংলাদেশে মহাসভাহান দিয়া দিয়া চেই নেই। আকখুরুম ত্রিপুরাত দিয়া দিয়া চেই নেই। যে আমি আসামর মানু নিয়ামপারা আমি এহানাত উচ্ছৃঙ্খল অইলাং হানতে। আজি সাহিত্য পরিষদর সভাপতিগো যদি কৃষ্ণদাস দারে করে দিয়া দিয়ার, মহাসভার সভাপতি আমার ব্রজমোহন দাস আছি, যোগ্য মানু, আইএএস টপার, ডাঙর ডাঙর কোয়ালিফাইড মানু আছি, আকখুরুম তানুরাং দিয়া দিয়া চেইক নে। হ্যাঁ, এহান মি সমালোচনা করুরিহান নাগই। এ মহাসভাহান নন্দকিশোর বহেছে মহাসভাহান ও গ্র্যাভিটি রক্ষা করে দিক। এ মহাসভাহান মণিরাজ গাছিয়ে চালাসি মহাসভাহান। এ মহাসভাহানাত আমি কিয়া না যিতাঙাইগাতা? আমি পরিবেশ উহান না পেয়ার। আজি কি দরকার পড়েছিলতা হুকাং হুকাং শৌল আর আকতাই সভা করেছি পেইত গিয়া পুলিশলো আক্রমণ করানি? না, মহাসভার অনিল গৌতম দা উপেই যানা থক অইলতা। তা গেলেগা হাব্বি প্রেম আহান জাকলাইস। বিষ্ণুপ্রিয়া মণিপুরী সমাজ এহান প্রেমলো চলতারা সমাজহান। হাব্বিরে গিয়া মাতেরগা, হা, এহানতে মোর এগেইনস্টে তে এহানতে কিয়া কররাইতা? হাবিহানে কতগাহানে গিয়া উপেই যদি মাততারাগা, হা, রঞ্জিত, কৃষ্ণবল্লভ দা, আমি এসাদে কিয়া লমইল। এহান মহাপ্রভু দেহুয়া গেছেগা হান। আমি ছোট হওয়ার চেষ্টা করি। তৃণাদপি সুনীচেন তরোরিব সহিষ্ণুনা অমানিনা মানদেন কীর্তনীয়ঃ সদা হরিঃ। কেস করিয়া আগর প্রতি আগর বিতৃষ্ণা ভাব করে দিয়া আসামর মানু নিয়ামপারা হিনপেইলাং। এ বিষ্ণুপ্রিয়া মণিপুরী মানুয়ে বাংলা ভাষা আন্দোলনে 19 মে নেতৃত্ব দেছি বরাক উপত্যকার মানু, আজি আমি এমএলএ হংকরে নারিয়ার, উহানর গজে কিয়া প্রজেক্ট না দিয়ারতা? আমারে ইউজ করতারা পলিটিক্যাল পার্টিয়ে। পাথারকান্দির এমএলএ সিট উহান বিষ্ণুপ্রিয়া মণিপুরী অনা লাগের। যদি আমি 99% বিষ্ণুপ্রিয়া মণিপুরী যদি বিজেপিরে ভোট দিয়ার, আমার কা সিট আহান দেনা লাগতই পাথারকান্দি। আমার শপথ সভাত আনিয়া বেরুজাতর মানুরে কনাক শৌ আগরে উপেই সংস্থাপন করিয়া আমার ক্ষুদ্র দলীয় স্বার্থ আদায় করানিকা বুলিয়া আমি যদি নিজর মানু আগরে এমএলএ করে পারানির মতো ক্ষমতা হলো, পাথারকান্দি হুদ্দা নাগই, শিলচর হোক, যে কোনো জায়গা, রাজ্যসভার সদস্য আগ, মহাসভার সভাপতিগই, মহাসভায় সিদ্ধান্ত দিয়ে রাজ্যসভার সদস্য আগ মণিপুরী আগ অনার কা সংগ্রাম করানি। এ বরাক উপত্যকাগ আমার মানুয়ে 61 ইংরেজিতে জাতীয় কংগ্রেসর সভাপতিগ আহিলতাই নন্দকিশোর। আজি ইন্দিরা কংগ্রেস করিমগঞ্জে পল্লাকার এদিকে যেহান ভারতীয় জাতীয় কংগ্রেস আই যেহান, এহানর ফাউন্ডার সভাপতিগ মণিরাজ সিংহ ভূপেন্দ্র। যেগরে পাথারকান্দি মানুয়ে কাউন্সিলর অপিয়া হংকরাই নাতলা, ভোট না দিয়া। জাতীয় চেতনাতে আমি কুরাংত পেইতাঙাইতা? মহাসভার দলাদলি করি আমি তে লাফানতে কিহান করলাং, কার্তিকর উগরে বওয়াইলাং, দেবেনর উগরে বওয়াইলাং। তে অনিল গৌতম উগরে বইতই, কৃষ্ণবল্লভ কাকাতে এমন বয়স আছেগো বইতই। এবাকাই যদি আমি ও 61 ইংরেজির মহাসভার গরিমা উহান, আমার সমাজর নেতা উতার গরিমা উতারে এক করিয়া আমি আগবাড়ানি থক। আজিকার দিনে ভাষার গজে মি লাইফান নাম দীঘল না করুরি, ভাষাহান বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান অদূর ভবিষ্যতে এহান জিংতা অয়া থাইতই না না থাইতই, এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ এহান হমাসেহান। এবাকা আমার সাহিত্যিকর ভিতরে বিভাজন সৃষ্টি অনার কারণে আকতার কবিতা আকতাই না পাকরতারা, আকতার লেখাই আকতাই না পাকরতারা। দগদে উটাপিটা করিয়া তিন পক্ষীয় সাহিত্য অহিতা, আকতাই দন্ত্য স রুগ দ ইয়াকরতারা, ছ রুগ দ ইয়াকরতারা, আকতা কন্ট্যাক্ট, আকতা দন্ত্য স। কবিতা যদি 100গই লেখতারা, তাইলে আমার মণিপুরী পাঠকর সংখ্যাহান 20গো না থাইবা। প্রত্যেকই নিজর কবিতাহান নিজে নিয়াম পারা পাকরে থাইবা। আরাক আগর কবিতা আরাক আগই নৌ পাকরতারা সমাজ। ওয়ালা মি কবিতা প্রায় 700-800 কবিতা না ছাপা দিয়া থদেসু। এলাও সাদে মোরতা আছে। কারণ কবিতা উতা ছাপিতাঙাই, লেখেকুরাগৌ মি, ছাপাকুরাগৌ মি, পাঠকগৌ মি, হ্যাঁ, লমইতে উতা দিন গেলেগা উতা জ্বলিয়া পুলিয়া গলিয়া লমইতই। ডক্টর কালীপ্রসাদর 80% লেরিক লমইল, সাতুইল। সংরক্ষণ করিয়া থনা লাইব্রেরি নেই, মিউজিয়াম নেই, আমারাং কিত্তাও নেই। রাজ্যহারা অইয়া আসিলাং দিন ঔহান মহাসভায় সমাজহান আকবিপুল করে পারেছিল, ঔ মহাসভায় ঔ আদর্শ ঔহানাত্ত বিচ্যুত অনার কারণে আজি মহাসভার নেতৃত্বে আমি লাইব্রেরি আগো না পেয়ার। এতানাই আমার আলোচ্য বিষয়। কালীপ্রসাদর ডিকশনারিহান ডিস্ট্রিবিউশন অইয়া হদাসে বিসারিয়া না পেয়ার। লেরিক আহান পাকরিক বুললে, লাইব্রেরি আগত যিকগা বুললে, কালেকশন করিক বুললে আমি নৌপেইতাঙাই। ঔহানে মিও মোর লেরিক উতা ছাপিয়াও কিতা করতু, পাকরেকুরাও নেই, কিতা নেই, উতা মিদৌ অইয়া গেলেগা, উতা মোর জিপুতে মনিলে ছাপেইতাই, না মনিলে না ছাপে, মিতে ছাপাকুরাও নাগই। কিয়া বুললে উতা মি সমাজে কবি আগো বুলিয়া লেরিক আহান দুহান ছাপিয়া নাং কামানিকা মি না ছাপিতু। কিয়া বুললে আজি এ বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর হুদগপ, বিষ্ণুপ্রিয়া মণিপুরী লেখক গোষ্ঠীহান যেহান সৃষ্টি করেছিল নুয়ালা এবং কাকেই পত্রিকা। জাগরণী আগেকার পুরানা য়ারিহান আলাদা, 61 ইংরেজির পরে এ জাত এহানরে কবি গোষ্ঠী আহান উপহার দেহিলতা নুয়ালায়। যোরহাটেত্ত চন্দ্রকান্ত সিংহ, বর্তমান মহাসভার উপদেষ্টা। ফাইন্যান্সিয়াল কারণে মোর বুড়াবা চন্দ্রকান্ত খানি দুর্বল অইল। তো মহাসভার মেম্বার সাহিত্য পরিষদর যেতা আসিতাই, তানু যদি বছরে হাজার কিয়া রূপা দিলেও নুয়ালাহান জিংতা করে পারতরা। নুয়ালার মতো জাগরণ করেছে লেরিক আহান মিমুত অইয়া গেলগা, চন্দ্রকান্তরে মহাসভাত আনিয়া ফুলর মালা দিতারা। কিন্তু চন্দ্রকান্তই যে জাতিগোষ্ঠী এহানরকা বুলিয়া যে উপহারহান দিয়া গেলগা তার বেতনর পয়সা খরচ করিয়া দীর্ঘ 25-30 বছর নিজস্ব পকেটর খরচল এ জাতিগোষ্ঠীরে কবি উপহার দেছে। আজি কালাসেনা, নিতুদা, দুর্লভছড়ার, আমার দেবজ্যোতিদা, লক্ষীন্দ্রদা, মি নিজেও ইউনিভার্সিটি পাকরতে রেগুলার লেখক আগো। মোর অনেক লেখা নুয়ালাত কবিতা পাবলিশ অসে, অলংকারর গজে পাবলিশ অসে, অনেক নুয়ালার মি প্রত্যেক সংখ্যাত প্রায় মি লেখক আগো আসিলু। কিন্তু নুয়ালা বন্ধ অনার পরে মি আর পাবলিকেশনর ইন্টারেস্টও নেই। নিজস্ব মেন্টাল স্যাটিসফ্যাকশনে ফেসবুকে আহান দুহান লেখে দিয়ার, উতা মাঙুইয়াও যিতইগা। ঔ সময় যে জাগরণহান করেছে কাকেই অনিতাদির যে পরিশ্রম, উতারে সাহিত্য পরিষদেতে উতা কাম নাই। আস্তা সাহিত্য পরিষদে বানান সিদ্ধান্ত, অমুক শব্দ ব্যবহার না করিও, অমুক বানান ভুল, অমুক বানান শুদ্ধ। উতালো দলবাজি করিয়া পাঁচগো ছয়গো মানুর ভিতরে পাঠক অনা, পাঁচগো ছয়গো মানুর ভিতরে লেখক অনা, পাঁচগো ছয়গো মানুর ভিতরে ফুলর মালা পানা। এসাদে পরিবেশ আহানলো আমার সাহিত্য রুচিহানও মাং করে দিলাং। কমসে কম নিরপেক্ষ পত্রিকা আহান আহিলতা নুয়ালা, যেগর পরিচালকগ মহাসভার। মহাসভার ওয়ার্কিং প্রেসিডেন্টগো দেবেনর সময়ত আসিল, তারে 17গো কেস দিলা। ঔ সময় অনিল গৌতমগ আসি, লক্ষীন্দ্রগ আসি। তানু দেবেন সিনহার কমিটির গজে কেস করলা, আমার চন্দ্রকান্ত বুড়াবারও কেস দেছিলা। এবাকা বারো মিললা। মিললা মাহিতে চন্দ্রকান্ত বুড়াবার লগে বইয়া সাহিত্য পরিষদে বিএমডিসি রূপা, লক্ষীন্দ্র গিরকরাং রূপার অভাব নেই, তার লেরিক নিকালল হাই। কিন্তু বিএমডিসির ফান্ড আগো যদি নুয়ালার চন্দ্রকান্তরে ট্রান্সফার করে দেনা অইলইস, চন্দ্রকান্ত যদি বারো যদি নুয়ালাহান সুস্থভাবে চালিয়া গেলগাইস, বিষ্ণুপ্রিয়া মণিপুরী অনৈক্যতার ঐক্যর সেতুবন্ধন আহান আহিলতাই চন্দ্রকান্ত সিংহ। যেগো নিজে মহাসভার বানান সিদ্ধান্ত না করল। তা ন লেখের। তা আমার পুরানা গীতিস্বামীর বানান উহান, ডক্টর কালীপ্রসাদর বানানহান, ব্রজেন্দ্রর বানানহান, যে বানানহান আমি ইয়া করিয়ার উহান চন্দ্রকান্ত ইয়া করল। কিন্তু সাংগঠনিকভাবে তা মহাসভা যেহেতু সমাজর পুরানা সংগঠনগো, সমাজর মহাপুরুষে হংকরেছিগো, মহাসভা ত্যাগ না দেছে, কিন্তু বানান পদ্ধতিহান তা রক্ষা করিয়া গেছে, কাকেই পত্রিকা রক্ষা করিয়া গেছে। তাই বুলিয়া চন্দ্রকান্তই স বানানর আর্টিকেল না লেখ নিকালাছে তা না, দতারও নিকাললো, কিন্তু সম্পাদকীয়হান তা গীতিস্বামীর বানানরে শ্রদ্ধা দিয়া চলিয়া গেল। এসাদে মহান মানু আগরে আজি দৌ, 90 প্লাসে তার বয়স অইতে পারে। তার আদর্শ, তার চিন্তাধারা, বিরাট ইন্টেলেকচুয়াল মানু আগো, যে কোনো গ্রন্থ আহান পেইগা বুললে বাকো চন্দ্রকান্ত বুড়া বারগরে আছে। মি রিসার্চ করলু পেস অনেক লেরিক গিয়া তারাংতো আনলুগা। এম কীর্তি সিংহ, Religious Development in the 18th Century বুলতে বুলতে নিকালিয়া দের। যে কোনো লেরিক আহান মাতলেই নিকালিয়া দের। যারহান বানা পাসে তা এ নীরব ঋষি এগই চন্দ্রকান্ত বুড়াবা। এবাকাউ তা মহাসভাত একটি ভূমিকাত আছে। কারণ তো দাবি না করের, কিত্তাও না করের। এতা গ্রেট ম্যান। সে আমার মহাসভাত, সাহিত্য সভাত না থাইতে পারে, মহাসভাত না থাইতে পারে, দল আলাদা অইতে পারে। সমাজর হবা চিন্তা করে পারানি, যে কোনো প্ল্যাটফর্ম আহানাত থায়াও করানি ইয়া করে। হ্যাঁ, আমার ভিতরে যে ডাঙর কান্থিয়া আহান আছে, যেগো সাহিত্য সভার মানুগো, কালীপ্রসাদ সাপোর্টার অইলেই বদমাসগো, কালীপ্রসাদ ইয়া করে কুড়া অইলেই হবাগো। এই চন্দ্রকান্ত হাব্বিরাং প্রিয় পাত্রগো। অতএব আমার ব্রজমোহনদা আছি, তানুতে মহাসভাত থাইতারা নাই, কৃষ্ণদাস, ডক্টর কৃষ্ণদাস গাছি, তানুর লগে তো আমার সম্পর্ক নৌ খারাপ। আমি মহাসভাতে, মহাসভা না করানি মানে মোর বাবারে না করানি হেন নাই, মোর ইমারে না করানি হেন, মোর পূর্বপুরুষ না করানি হেন নাই। হ্যাঁ, মহাসভার সিদ্ধান্ত আহান দুহান আমি না করতে পারে। যেমন অষ্টম তপশিলে মেইতেই ভাষাহান নিতেগা মহাসভায় সাপোর্ট করেছিলা, মণিরাজ গাছিয়ে না করেছিলা, ভূপেন্দ্র মণিরাজর নেতৃত্বে দিল্লিত অনশন অছিল, চন্দ্রকান্ত অনিকা জিঙে দিল্লিত অনশন অছিল। মহাসভার ও সিদ্ধান্তহান ভুল অছিল। অষ্টম তপশিলে মেইতেই ভাষাহান নেনার পক্ষে মহাসভায় মেমোরেন্ডাম দিলা। কি দরকার পড়েছিলতা যেতাই আমার ভাষাহান নানার কা বুলিয়া কেস করতারা উতারে সমর্থন করিয়া মেমোরেন্ডাম দেনার? আমি ওহান বিরোধিতা করলা সাহিত্য সভার মানুয়ে। সম্পূর্ণ বিরোধিতা করিয়া দিল্লিত অনশন করলাগা মণিরাজ সিংহ, ব্রজগোপাল সিংহ দুর্লভছড়া, অধ্যাপক নিশিরঞ্জন সিংহ, হ্যাঁ, গোপেন্দ্র কুমার সিংহ কাকাগাছি। আমি কোনাকই আসিলাং 1989-এ। ওদিনকার দিনে সাহিত্য সভায় জাত এহানর অস্তিত্ব রক্ষা করে দেহিলা। তা ওদিন যদি সাহিত্য সভায় দিল্লিত গিয়া আন্দোলন না করলাইস, মহাসভায় জাতহান লম করিয়া হদা দেছিল। বাধ্য ইয়া এস বি চৌহান, ওবাকার হোম মিনিস্টারগো, 1989 ইংরেজিতে, মণিপুরী উইথিন ব্র্যাকেট মেইতেই এগো, এ বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার আন্দোলনর কারণে লাগেছেগো। 1996 ইংরেজিতে অনিল রাজকুমারর নেতৃত্বে তুমুল আন্দোলন আরম্ভ অইল। মহাসভায় ভুল সিদ্ধান্ত নিলাগা, নীরব দর্শক হিসাবে থানা থকসিল। পত্রপত্রিকাত সন্ত্রাসবাদী, উগ্রবাদী। আমার সৌয়াকতাই নিজর মাতৃভাষা পানার কা বুলিয়া আন্দোলন করতেগা, আমার বুঝনে। না, তা সন্ত্রাসবাদী মানু, এই আন্দোলন আমরা মানি না। এ মানসিকতালো মহাসভার কাম কতহান অনার কারণে আজি মহাসভা তার বেশগলো বানানার তা নাই। এহানর সমালোচনা করানি হানতে মহাসভার সমালোচনা করানি হান নাগই। ওদিনকার দিনে সাহিত্য সভা যদি ছাত্র আন্দোলনর পিঠিত না থাইলাইসতে, ডক্টর কালীপ্রসাদর কলমগো সাহিত্য সভার ওদিনকার দিনে আমার নরেন্দ্র জেঠাবা, তাহলে তো কিয়া পাহুরতাঙাইতা? ভগতপুর নরেন্দ্র সিংহ, ডিএসপি, মণিকান্ত সিংহ ভগতপুর, মণিকুম পাণ্ডার, মুক্তাসেনা সিংহ সিঙ্গারী, মণিকান্ত সিংহ সিঙ্গারী, এসাদে বুড়া বুড়ি যেতা আসিলা তাই আমার ফাটাদা সাহিত্য সভার হাব্বিহানে উবাইয়া অনিলর পিঠিত উবাসিলা আস্তা। হ্যাঁ, আন্দোলন করের মানু আগ যুদ্ধত সৌ আগ গেছেগা, উগরে সমর্থন করানি থক। 16ই মার্চ 2015 ইংরেজিতে সোনার কাছাড় পত্রিকাত এই আন্দোলন সন্ত্রাসবাদী আন্দোলন। ওদিনকার মহাসভা চালিলা, তা কান্থিলো মহাসভা চালিলা। প্রেমলো না চালিলা। ওহান এবাকাও কান্থি ওহান চলেছে। যে কারণে আজি অনিল রাজকুমারে বারে বারে মাতের যে মহাসভায় যদি ও 1996-র আন্দোলনকারী অনিলরে মান্যতাহান দিয়া শহীদ রাজবাবু অনিল রাজকুমারে নানা বুলের, আমি নানা বুলিয়ার, শহীদ বিমল আমি নানা বুলিয়ার, শহীদ সলিল আমি নানা বুলিয়ার। আমি হাব্বি শহীদ। কারণ যেসাদেউ থাক, মহৎ উদ্দেশ্য আহানে যেতা দৌ ইতারা তানু শহীদ। কিন্তু হুদ্দা শৌ এতাই দাবি আহান করতারা হান কুংহান যে সুদেষ্ণারে ভাষা শহীদ বুলে দেই। কিয়া বুলে তানুর ভাষা আন্দোলন উহানর স্বীকৃতি আহান পানার কা। এরে সাধারণ জিনিস এহান, সত্য জিনিস আহান। তুমি যত সুদেষ্ণারে শহীদ দিবস মানিয়া উঠাই, সেই আন্দোলনের নেতাকে অনিল রাজকুমার আইতই অটোমেটিক। সোনার কাছাড়ে যেতা বিবৃতি দিলা, আন্দোলনর বিরোধিতা, উতা ইরেজারলো মিটিলে মিটতইতা নাগই, উতা মানুর অন্তরে দাগ অইয়া এতা। এতা হাব্বি পাহুরিয়া আকপেইতা না। নাইলে এবাকা বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান পাকরেকুরাও নেই, বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান লেখেকুরাও নেই। যেতা যেতা কবি, আমি কালাসেনাও বুলিক, নিতুদাও বুলিক, লক্ষীন্দ্রও বুলিক, বা কবি ব্রজেন্দ্র কাশী, নুয়া জেনারেশনে কলম না ধরতারা উহান খানিক খেয়াল করবাং। নুয়া জেনারেশন কবি নেই। নুয়া জেনারেশনে আগ দুগো আমার কাঞ্চন বরণে শুভাশিসে খানি লেখের, 10গো না পুরতারা। সাহিত্য রুচিহান কমা দিলা। দলাদলি কৌড়ির কারণে আগর প্রতি আগর প্রেম ভালোবাসা কম যারগা। আজি আসামর বানান পদ্ধতিহান ত্রিপুরাত না চলতই। আজি আসামর সাহিত্য পরিষদে দের সিদ্ধান্তহান কি বাংলাদেশে ইয়া করে দিতাইতা? না ত্রিপুরার মানু ইয়া করে দিতাইতা? অসে আছে ইকরানি লাগতেই বুললে ডক্টর রঞ্জিত, মাতৃভাষা তো সবার মাতৃভাষা। তোমার মা শুধু সুন্দর আর আমার মা কালো। মা, মা। ইমারেলো কোনোদিন খেই না পাবা করাই না করে। তাই আজিকার মাতৃভাষার এ শহীদ অসি এতারে শ্রদ্ধা করিয়া, ইমা সুদেষ্ণারে শ্রদ্ধা করিক। বিষ্ণুপ্রিয়া মণিপুরী বিপর্যয়, এ জাতিগোষ্ঠীহান কিন্তু এবাকা যে পরিস্থিতিহান চলেছেহান যদি এবাকা যদি আমি চৈতন্য ভাগবত সংঘর যদি আমি আইডিওলজি হানলো, our ideology to unite the society in culture, religion, literature, এরে জিনিস এহানিলো আমি ইউনাইট করার চেষ্টা করিয়ার। কালচার আমারতা অনা লাগতই। মি কবিগো ইং বুলিয়া, আধুনিক কবিগো উড়ি বুলিয়া, বিশ্বর বিখ্যাত কবিগো উড়ি বুলিয়া, আমি নাহিয়ার উতা খাসি বুলিয়া কবিতা লেখলে, আমি না করিয়ার আচরণ উতা করিয়ার বুলিয়া যদি কবিতা লেখলে, বিষ্ণুপ্রিয়া মণিপুরী জাতিগোষ্ঠী তার এবাকা জিংতাই আহি তাতে খাদ্যহানলো। এ জাত এহান এবাকা খাদ্যহান যদি এদিক সেদিক করে দিয়ার, বিয়া শাদিহান যদি এদিক সেদিক করে দিয়ার, এ জাতিহান মিমুত অইয়া যিতে সেকেন্ড আহান না লাগতই। আমি জিংতাই আহিতা আচরণহানলো, খাদ্যহানলো এবং আমার মৌলিক সংস্কৃতিহানলো। আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ মহাসভার ঔ গরিমাহানরে, দুর্দিনে মহাসভাহানে যেসাদে সমাজে একত্রিত করেছিল, তাদের চৈতন্য ভাগবত সংঘত আমি সমগ্র সমাজর মানুরে ভুবনেশ্বর সাধু ঠাকুরের আদর্শে, গোকুলানন্দ গীতিস্বামীর আদর্শে, ধরমেতে বীর হও, করমেতে বীর হও, উন্নতিশীর নাহি ভয়। ভুলি ভেদাভেদ জ্ঞান, হও সবে আগুয়ান, সাথে আছে ভগবান নাহি ভয়। আমি খাদ্য সংস্কার মানিয়া চলতাঙাই, সামাজিক ধর্ম মানিয়া চলতাঙাই, গোকুল ওঝার মনর আশা পুরিতাঙাই, সাধু বাবার মনর আশা পুরিতাঙাই, ডাঙর উগরে ডাঙর বুলতাঙাই, হুরকাং উগরে বুঝেইতাঙাই। বুঝানির চেষ্টা কর। কালীপ্রসাদরে হুরকাং করিয়া, গীতিস্বামীরে হুরকাং করিয়া, সাধু বাবাই প্রচার করেছে ধর্মহানরে হুরকাং করিয়া আমি আগবাড়ে নোয়ারতাঙাই। সটকা খুটকা আগ দুগো থাইতে পারে। আজিকার দিনে, এ মহতী দিন এহানাত আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, এগো সমাজর প্রয়োজনে আমি হংকরেছিগো। রাজার গাং, মাদই গাং, উত্তর শিয়র, দক্ষিণ শিয়র, গাগারা, চেংকুড়ি, হাব্বি, চৈতন্য ভাগবত সংঘত আদর্শ আখ্যান আমাদের ধর্মগুরু ভুবনেশ্বর সাধু ঠাকুর, আমাদের জাগরণের নায়ক গোকুলানন্দ গীতিস্বামী, আমাদের ভাষার গবেষক ডক্টর কালীপ্রসাদ, আমাদের আধুনিক কবির জনক ব্রজেন্দ্র কুমার সিংহ। আমার এই আদর্শহান মুঙে থইয়া হাব্বিহানে মেম্বারশিপ লইয়া আমি গণতান্ত্রিক পদ্ধতিলো এবাকা সাহিত্য সভা বুলি, মহাসভা বুলি হাব্বি সংগঠক মেম্বারশিপলো সংগঠনে হমা নুয়ারতারা। আমার সংগঠনে হমিতে গেলে মেম্বারশিপ লাগতই। Aims and objectives মানিয়া চলানি লাগতই। খাদ্য সংস্কার অইতই বুলানি লাগতই। গীতিস্বামীর বিরুদ্ধে নাযিতৌগা বুলানি লাগতই। ভুবনেশ্বর সাধু ঠাকুররে মাননি বুলানি লাগতই। আমার অপা অবাই হংকরেসি মহাসভার আদর্শরে মি গ্রহণ করুরি বুলানি লাগতই। এবং উসাদে আদর্শহানলো আমি কাম করানির মহৎ উদ্দেশ্য নেসিগা। আজিকার ভাষা আন্দোলনের দিবসে আমি কমসে কম এহানেই মাতিয়ারহান, নন্দকিশোররে মণিরাজ গাছিয়ে যৌথভাবে মিলিয়া আসামে এমএলএ আগ উপহার দেছিলা। এবং একক সত্তালো গোকুলানন্দ গীতিস্বামী, বিমল গাছি প্রতিনিধিত্ব করেছিলা। আইত্য আমার উদ্দেশ্যহান আমি কোনো পলিটিক্যাল পার্টির দালালি না করানি। হ্যাঁ, যে পলিটিক্যাল পার্টিহানে আমার জাতহানর কৌটা পুরিতাই ঔতার লগ ধরানি। কংগ্রেসে আমারে নন্দকিশোররে টিকিট দেছিলা, যে কারণে বিষ্ণুপ্রিয়া মণিপুরী ঔ সময় কংগ্রেসর পিঠিত দাব দেছিলা। বিজেপি আমারে টিকিট দেছিলা, কার্তিকরে জিঙুইলা, এবং আজি আমার তারা রাজ্যসভার সদস্য আগো বালা, রাজ্যসভার সদস্য আগো বালা, এমএলএ আগো বালা হংকরানির মহৎ প্রতিক্রিয়া নেনা। আজি মমতা ব্যানার্জির লগেও বা অক, all India communist পার্টির লগেও অক, যে কোনো পার্টির লগে আমারতা মেমোরেন্ডাম দেনা যে আমি জাতিগোষ্ঠী আসামে যেতা আছি, যে দলহানে আমার মানু আগরে রাজ্যসভার সদস্য করতাই ঔ দল উহানাত আমার জাতিগোষ্ঠীহান আমি জিতাঙাইগা বুলিয়া কালি স্টেপ আহান নিক্কা। হাই মাইটাই হা বিজেপি আমার গাঙে ঘরে দাইয়া আড্ডা মারানিয়া করতাইগা। কারণ আসামর সরকার বিষ্ণুপ্রিয়া মণিপুরী ভোটের উপরে ভিত্তি করিয়া আছেহান। কিন্তু আমি নিঃস্বার্থভাবে আছি, কিন্তু আমার কা বুলিয়া হাইহান হাব্বি ঠিক থাইলেও পলিটিক্যালি আমারে কন্ডেম করানি আছে। না করিমগঞ্জর ডিস্ট্রিক্ট প্রেসিডেন্ট আগ আমার মানু আগ আছে, না কাছাড় ডিস্ট্রিক্ট প্রেসিডেন্ট আগ আমার মানু আগ আছে, আমার কোন পদবীহান আমারাং আহাতা? যেহানলো ভিত্তি করি আমি 99% ভোট দল আহানরে দেনাত চালসি। তে ভাষা আন্দোলনের জাগরণহানতে এহান নাই। 61 ইংরেজিত এ ভাষার মাধ্যমে আমার সমাজহান জাগরণ করে পারলে হে ভাষা আন্দোলনের আসল সার্থকতা নাই। বিষ্ণুপ্রিয়া মণিপুরী ভাষা জাতিগোষ্ঠীহানতে ভাষাহানর ঘোষণাতে আমার আত্মপরিচয়হান নাই। আজি ত্রিপুরার মাঝে আমার এমএলএ শূন্য, এহানর কি লজ্জাজনক। বিজেপি অকা, সিপিএম অকা, আসামে আমি শূন্য। অথচ আমার খলেইগত আখ্যান হইলেও আছিল তো বাদ দিলাম। লাগাত ঠেং হইতা আমি আমি। আরে, আমার আসামর মহাসভার মিটিংহানাত আমি শপথ লইতে বিজেপির এমএলএ আনানি কোনো যুক্তি আছে? যুক্তি আছে? উতাই আহা হে যেতা মিটিংহানাত অভিনয় করলা যে এই জাতিগোষ্ঠী দরবার করিয়া সভাপতি হইল আর আমাদেরকে আনিয়া ফুলের মালা দিল। তাহলে এই জাতিগোষ্ঠী তো তাদের কিচ্ছু লাগে না, নিজের সমাজের মধ্যে সভাপতি হইতে লাগে আর এমএলএ আমরা হইব। হাবিত্ত ডাঙর সে জিনিসহানতে উহান যে বরাক উপত্যকার এবাকা হিন্দু জাতিগোষ্ঠীর ভিতরে বিশেষ কমিউনিটিহান হাবিত্ত মেজরিটি কমিউনিটিহানেই এ বিজেপি দল এহানর মাধ্যমে হাব্বি ফেসিলিটি নিয়া গেলাগা। আমারে পলিটিক্যালি পুরা ডার্ক করিয়া থদেসিহান। এহানর চিন্তালো আমি কিসাদে প্রেসার ক্রিয়েট করে, আমি বুলতেছি মাহিতে গভর্নমেন্টরে প্রেসার দেনা, গভর্নমেন্টর মানুরে হারৌ করানিহান, মহাসভা আন্দোলন করানিকা হঙসেহান। কোনো পলিটিক্যাল পার্টির দালালি করানিকা হঙসেহান নাগই। অল পলিটিক্যাল যেতা রুলিং পার্টির যেতা মানু আসি, তানুরে মাটি ডাঙর ডাঙর পদবি ডিস্ট্রিবিউট করে দেনার কি দরকার আহাতা? রুলিং পার্টির লগে তে আমারতা দাবি দাবার আন্দোলন অইতই, এতাতে প্রেসার গ্রুপ। যেবাকা নন্দকিশোর কংগ্রেসর এমএলএগো আছিল, কংগ্রেস সরকার আছিল, গোপী মুখার্জি গাছি, গোপীনাথ ওঝা আসি, কমিউনিস্ট মানু যেতা আছিল, তাই সরকারর বিরুদ্ধে আন্দোলন করলা। আমারতাতে এবাকাতে আন্দোলনর প্রশ্নই না হুনের। সভা সমিতি সরকারমুখী অইয়া হাবি সভা সমিতি অইয়া যারগা। আমার দাবি দাবাতা হাব্বিয়ার পেলতা নেই থাং। আমি যে এমনভাবে হারৌ আহান অসি যে আমার সভা সমিতিত একেবারে পদবিয়ে টদবিয়ে রুলিং পার্টিরাং হাবিদা দিয়া আমি তানুরে সভাত আনিয়া মালা পিদা দিয়া আমি এমন আনন্দর জগৎ আহানাত গেছিগা যে বেইবুনিয়ে বেইবুনিয়ে লাগিয়া আমার হারৌর সীমা নেই। রেডিও সেন্টারর আন্দোলন, অন্যান্য যেতা আন্দোলন উতা যদি এসাদে সম্বর্ধনা দিয়া পেয়া পেয়া গেলাঙ্গা ইস্তে, আমারতা লাভ অইলইস। তাহলে ভাষা আন্দোলনর উদ্দেশ্যহানেই জাতিগোষ্ঠী ও ভাষাগোষ্ঠীহানে সরকারর লগে আন্দোলন করানি, সরকারর লগে দাবি দাবা পানাকা সংগ্রাম করানি। তাই আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ তরফেত্ত ভক্তি করিয়া না নিজর ভিতরে কৌলি বাদ দিক। কিসাদে next MP election মুঙেদে আহের, এহানরে মুঙহানাত থই আমার দাবি দাবা যেতা আছে তা পূরণ করানি। এবং আমি ভিতরে না থাইলেও বাইরে থাইয়া পরিষ্কার উপলব্ধি করে পারিয়ার সমাজ খানি বিপদমুখী পথে গেছিগা। এহানাত হাব্বিয়ানে সংঘবদ্ধ অইয়া কাম করিয়া যিকগা, সমাজহান আগে, রাজনীতি পরে, বাকি হাব্বি পিছেকারতা। এহান মাতিয়া হাব্বির চরণে ভক্তি কাত করিয়া, 61 ইংরেজি, 1961 ইংরেজির 16ই মে শহীদ অসি, ভাষা আন্দোলনের শহীদ অসি, 11 শহীদর লগে আমার ইমা সুদেষ্ণা, যেগই 1996-এ তেই দেহগ সমাজর ভাষার সালে দান করে দিয়া ভাষাহান পেউয়া গেলেগা, তেইরে ভক্তি কাত করিয়া। মোর কথাতাত মি খোলা টটরাউরি মানুগো, কোনোগই দুঃখ পেইলে দুঃখ পেইতাই, এবং আঘাত পেইলে হাবিরে মি ক্ষমা ভিক্ষা করো মাগুরি, এবং সমাজহান উজ্জ্বল অক, এ মনোভাব এহানলো হাবিরাং ভিক্ষা মাগিয়া মি মোর বক্তব্যহান লম করৌরি। জয় শ্রীকৃষ্ণ, রাধে রাধে।